사랑합니다. 팀원 사랑입니다. 갑니다. 근데 뭐지? 처음에 뭐더라? 멜로디가? 나빠요 참 그대란 사람 나빠요 참 그대란 사람 허락도 없이 왜 내 맘 가져요 저 때는 참 사랑한다는 말이 되게 많이 나왔던 것 같은데 I love you 포지션 뭐 그대때문에 난 힘겹게 살고만 있는데 그댄 모르잖아요 맞아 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 알아요 나는 아니란 걸 전정국 즐길 줄 만큼 고잘 것 없단 걸 전정국 가만 가끔씩 그저금 있어 여기 내게도 나눠줄 순 없나요 하자 비록 사랑은 아니라도 언젠가 한 번쯤은 돌아봐 주겠죠 한없이 뒤에서 기다리면 오늘도 참아 못한 가슴속 한마디 그댈 사랑합니다 야 달콤하다 좋아 옳아 나